วัสดีค่ะ สาวเจยบ้านหัวนาพาเลาะ พาเข้าโคกเข้าป่าคือเก่าแล้วค่ะพี่น้อง มื้อนี้วันที่เท่าใดแล้ว 27 กันยา 67 เนาะค่ะเนาะ กะมาเบิ่งมาลุ้นกันเลยค่ะ สิหมานหรือบ่หมาน กับฝนทั้งเช้ากะรินแซะๆ นิดๆ หน่อยๆ ไงๆ ค่ะพี่น้อง แต่กะแดดออกแล้วแหละมื้อนี้ ตื่นสาย ออกมาสายแหน่ ไปลุ้นไปเบิ่งกันเลยค่ะ สิหมานบ่ เห็ดกะเหลือน้อยลงซุมื้อละแหละ สวัสดีครับ สวัสดีทุกท่านสู่ผู้สู่คนครับผม ตามไปลุ้นกันเลยครับพี่น้อง เห็ดน้อยลงแล้วครับพี่น้อง กะฮอดปานนี้แล้วเพิ่นก็ออกคักออกแหน่อยู่ดอก ไปตามไปลุ้นกันครับ เห็ดไข่ขาวครับ ดอกตูมกำลังผุดขึ้นจากดิน ก็ผุดอยู่พี่น้อง เพิ่นผุดขึ้นเรื่อยๆ แล้วแต่ว่าน้อยครับ มึงทีละ สุดยอด แยกกันเก็บแหน่อยู่ครับพี่น้อง ตอนเช้า โอ้ มาพี่ ตอนเช้าคุณยายก็ประกาศ บอกข่าวเล่าแจ้งลูกบ้าน ยามมื้อเช้าก็สิมีเสียงตามสายเป็นธรรมดาครับพี่น้อง โอ้ย ผู้ใดได้เงินหมื่นเนี่ย เอามากินนำแหน่เด้อ เห็นแต่ว่าบ่ได้นำเขาเด้อ บ่มีอีหยัง บ่มีสิทธิ์อีหยัง พอตอดพอแตด ดีใจกับหลายๆ ท่านที่ได้รับเงินหมื่นดิจิทัล ก็สิได้เป็นหนี้ไปนำกันแหละ ครับ บัดนี้ ถ้าเจอบ่ได้นำเขาก็สิใช้หนี้ ก็คือว่าของก็สิแพงจังซี้นะ ดีใจกับคนที่ได้ครับ แต่ว่าก็เสียใจกับคนที่บ่ได้ เพราะว่าเราก็ร่วมกันใช้หนี้เหมือนกัน ครับผม ดี คนส่วนมากสิบ่ได้ เอ้า สู้กันต่อไปครับพี่น้อง รับรองของแพงแน่นอน สู้กันกับข้าวของแพง พี่จอมยังว่าก๋วยเตี๋ยว แพงแน่นอน ก๋วยเตี๋ยวถ้วยละ 70 บาท ครับผม ส้มตำ 50 อีพอจา แพงขึ้นแน่นอน กรุงเทพ คือเราต้องรับความจริงให้ได้ ประมาณนั้นครับ เว้าหลายกะเป็นอีกอย่างหนึ่ง ไปลุ้นเห็ดดีกว่าพี่น้อง ข้าวของแพง เอากับประชาชนออกสิทธิ์ออกเสียงแหน่ ก็คือเว้าแหน่จ่มแหน่เป็นธรรมดา บ่ เฮามีสิทธิ์พูด เพราะว่าเราเป็นประชาชนคนไทย ตามรัฐธรรมนูญ มีสิทธิ์ออกเสียงครับ แต่มันก็คือว่านั่นล่ะ ได้แค่จ่ม มันก็คือว่าก็มีผลดี ผลดีก็คือหนึ่ง คนที่ได้เพิ่นก็สิเป็นเงิน เพิ่นได้เป็นเงินสดเนาะ คนแหน่ก็ซื้อ แม่น ข้าวสาร เพิ่นก็สิซื้ออิหยังตุนไว้ แล้วก็บางคนก็ใช้หนี้ก็ซอยหายใจได้แหน่ ได้อยู่ แต่อนาคตครับ ก็คือว่านั่นล่ะ คันเฮาได้เฮาก็สิเอาเงินมาเติมน้ำมันมาหาเห็ดนี่แหละ แม่น ก็ซื้อผงชูรสตุนไว้จักหน่อย ก็บ่ได้ก็บ่เป็นหยังครับพี่น้อง มันก็คือว่านั่นล่ะ เขาตรวจสอบก็ได้ดอก บ่ฮู้เขาดอก บ่ได้เรียก อ่ะ มาพี่ ทางพี่ครับ อันนี้เห็ดไข่เขียว ก็บ่เป็นหยังครับ เอ้อ โอ้ย หนามตัวล่ะ หนามแล้วผู้ใดให้เอาหัวดันเขาก่อน ก็หัวแล้วเนาะ ดันก่อน ผู้ใดสิเอาอันดากเขาก่อน ต้องเอาขา เอา ไปปุ่น สั่งเห็ดไปกักตุนไว้ได้เด้อ ตำป่นได้โดนได้ นะ เอาเงินหมื่นมาซื้อเฮาก็ได้ ก็นั่นว่า ก็ถือว่าเฮาได้นำกัน หนี้เก่าบ่ทันเบิดอยู่ หนี้ใหม่มาอีกแล้ว นั่นๆ ผัด อันไหนนี่นะ โอ้ น้อยโพด โพด เอ้า เดี๋ยวเธอนั่งถ่ายอยู่หั่นล่ะ ผมเก็บเห็ดดอกนี้ก่อน โอ้ย ใหญ่นี่ เบื่อ น่ะ เก็บครับ เก็บ โอเค โอ้ย หุ่นใหม่ครับ แต่ก็ไม่เยอะนะ ฮอยจิ้มอยู่นะ เดี๋ยวเด้อ น้ำ เอ้ย หมดติ บ่ ห่วย ขั่วป่น ขั่วแจ่ว นี่ กล้องลงมาหาเห็ดนี่ บ่เห็นเด้ลางเทื่อ งาม มื้อนี้รู้สึกว่าสิเป็นดอกผุดครับพี่น้อง ตัวนี้หัวมันหล่อน โอ้ โอ้น่ะ มีฮากอยู่ตัวว่าแต่คนละ นี่แหละเนาะ ดอก บ่เห็น งามเนาะ มึงความงามพี่น้อง มืด มุดถ้ำพี่น้อง บัว พี่เห็ด ตายเอาแต่ตาเหลือกข่อย นั่นล่ะ คนจังย้าน ย้านแต่เจ้านั่นแหละ บ่ย้านนะ นะ เออ แน่ใจ เอ้ย เห็ดแดงดอกงามๆครับพี่น้อง อันดอกงามก็สิถ่ายล่ะ อันดอกได้พอกระเทิงก็สิเก็บเลย เห็ดแดง แกงใส่บวบ นี่ มาพี้ก่อน มาพี้ก่อน ของแท้ ส่งเขาประกวดพุ้นแล้ว โอ้ย ดีตัวนี้ สองดอก โอ้ย รุ่นประกวดครับพี่น้อง นี่ มิสแกรนด์ขนม เอ๊ะ สนมเจออยู่เลย มิสแกรนด์ขนม มา ขออนุญาตเอ่ยเด้อพี่น้องเด้อ ขออนุญาตเอ่ยครับ มิสแกรนด์ ว้าย บ่ทันได้ซื้อใดซื้อใดก็รุ่นต่อไปก็สิเป็นอีเจอนี่ตัว เขาบ่มีมิสแกรนด์อำเภอดิ นะ แม่น เขาต้องประกวดตัวแทนจากอำเภอส่งเข้าจังหวัด ไหน ไหน อุ้ย ของเขียว อุ้ย ไข่ขาวครับ ไปเรื่อยๆ ไปเรื่อยๆ แม่นครับ อื้อ เขียวขาวนี่ ขาว นี่แหละเขาเรียกว่าเห็ดหน้าเศร้า เห็ดลม สีมา ดอกหลุด คือกันนั่นแหละ ความอุดมสมบูรณ์ แม่น หอยเดื่อ หอยเลื่อย แม่นบ่ เวลาเขาสลัดอันนี้เขาก็เหลือแต่ดอง แม่น พี่น้องเคยเห็นการ์ตูนอันนั้นบ่ ตัวหนอนจอมป่วนนะ ตัวละคร มาพี่ โอ้ย ขายาว ไข่ขาวเด้อนี่พี่น้อง เป็นจังได๋ อุ้ย อิหยัง เลข มึงเอา มึงเอาครับ เอารถเจาะ หามึงเอ้ย อวยหาแต่แนวเดียวแหม อีหยัง มาพี้ มาพี้ ข้อยคือว่าไม้ เออ ก็ไม้นั่นล่ะ ก็ยังว่าอวยหาแต่แนวเดียวยังว่า ฮัลโหล เจาะๆ เนาะ บางคนบ่เจาะแล้ว อุ้ย จึกเลยแล้วนี่ เห็นบ่นี่ อันนี้จึกเลยเด้นี่ อุ้ย ว่าพี่น้อง ป๊าด เพิ่นดันดินขึ้นแหม อาดคักเลย ที่แต่คือ อุ้ย พอดี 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 เอาอีก พี่น้อง มึงเห็ดดอกนี่ พี่น้อง มึงเห็ดดอกนี่ มึง ลุ้นไปนำกันครับพี่น้อง อุ้ย มาติล่ะ โอ้ย มีแฮงมือยาวๆ เลย นวล ป๊าด นวลผ่อง บ่เป็นหยัง นี่ดอกหนึ่ง น้อง ย่างกายไปได้จังใด บักอย่างใหญ่ ป๊าดโธ่ นี่มันบ่เคยไปค่ะ แนมเห็นแต่ไกลๆ ตัวไกลๆ บ่เห็น มา นำมา พี้ละ มันก็ย่างหม่องเป็นแตนพี้ละ โอ้ย แก้วกลุ่มหลายให้ล่ะ ใส่ บ่เห็นตัวดอกอันนี้ ให้ล่ะ ดอกตูม นี่ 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 มืด ดอกกระเตง นี่เหลือแต่ขาครับ นี่ นี่สิเลย น่าเสียดายจัง กะรอกกระเตง ดีแล้วล่ะ ดีแล้วล่ะ เพิ่นก็นั่น เพิ่นอยู่กินเนาะ พุ้น ไง พุ้น พุ้น ลุก ย่างเกี่ยวกันอยู่ แผ่นกล่องลง ความงาม เห็ดไข่ขาวครับผม บานสมบูรณ์แบบ เอาดอกใดก่อน ดอกใดก่อน ยังเหลือ ต้องล้างเจ้าก่อนแป๊บนึงค่ะ มีตาบ่พี่น้อง ต่อเนื่องไปเลยครับ ย่านแต่น้ำนี่แหละ มื้อวานนี่เสียงบ่ได้ก็ต้องขอโทษขออภัย เสียงได้ พี่น้องเด้อ แต่ภาพนั้นบางเทื่อมัน มันอุปสรรคครับ มีฝ้าอยู่ เสีย เสร็จละ ยัง เข้ามา โอ้ย จะมาแต่ดูดมาแต่หึงนี่ โอ้ย บาง 2 ปีที่แล้วนี่ครับ เป็นไข่พูน เบิ่งลักษณะอ้าย เบิ่ง นั่นก้างขี้ดินขึ้นอันนี้เลยนะ ยังบ่ได้ เนี่ยก็สิไปเอาตัวหุ่นก่อนเนาะ มันสิมาหลอกตัวข่อยจะได้ อีพ่ออีแม่ จำเสียงนี้ได้ปะ เอาตัดขาดอกนี้ให้ผมนะ โอ้ เพิ่นได้ใบดอกงาม เฮ้ย ได้ใบนำเนี่ย ใบดุล่ะ มีแต่ดอกตุ้มๆ นี่ดอกมาอยู่นี่ ขาอยู่พี้ มีแต่ดอกที่ว่าสาวจ้อยย่างกายเด้นี่พี่น้อง อันนี้เพิ่นเคลียร์ไปแล้วนี่ ไข่ขาว โอ้ย ก็ว่ามันใบไม้แห้งแหม อันที่ว่าเอาบางหันแล้วพี่น้องพากันย่างเข้ามาเด้นี่แหม ไข่ขาวเด้นี่ หอม นานๆ ทีได้ถ่ายครับพี่น้อง ได้เห็นหน้ากัน เห็ดเผิ้งหวานหัวหยองครับ เห็ดเผิ้งข้าว อุ้ย ติดปากเลย ไข่ขาวเด้อพี่น้อง บ่แม่นเห็ดถ่านเด้ ไข่ แล้วก็ได้อันนี้ดอกนี้ ฉี่ซะซู ได้พอแล้วก็ อีพ่อ อุ้ย พูด เอามุมนี้ซะกัน อุ้ย ไข่ขาวกระดุม บ่ทันขึ้นกะต่าอยู่พี่น้อง เห็ด ดอกตูม แต่ว่าส่วนมากมีแต่ดอกตูม อีพ่อ นี่เจ้าของเพิ่น อ๋อ เฮ้ย หอมหวนๆ เลย โถนะ ห้อยผู้ใดคือมาเล่นโพนจังซี่ กล้วยสีโพน เฮ้ย งาม งามโดด เนี่ย แต่ว่าถากเล่น ถากกิน อ๋อ มันเป็นดีแล้วล่ะ ก็ถือว่าเพิ่นได้แบบหว่านเชื้อไปนำแหม นี่เห็นบ่เบิ่ง ขากะแซ่บครับพี่น้อง หอมคือเก่า อุ้ย หอม แม่น อุ้ย สมบูรณ์อีหลี เบิ่ง เบิ่ง เอาไปให้ตาโดยนะ ไปหยัง บ่ บ่เอา อุ้ย หลายโพดหลายโต บ่เอา แต่เวลาปีหน้ามานี่ สิพ้อแต่ เปลือก เปลือกเพิ่น คือก็บ่อยากให้เพิ่น ล้นขวด เสียดอกพี่น้อง เหลือโตน อยากให้เพิ่นขยายพันธุ์หลายๆ แหม พี่ๆ มาพี่ เพราะว่าเพิ่นบ่มีพิษบ่มีภัยอิหยังเด้ เพิ่นก็คือตาโดยนั่นแหละ บ่มีพิษ แม่น บ่มีภัย ค่อยๆ ไป ค่อยๆ มา แม่น ล่าสุดนี่ว่าแม่นโตละจักบาท 10 บาทบ่ เอ้ย หากินเถาะ เอาก็วางเลยเนาะ เออ แล้วแต่ความชอบ มึง พี่น้อง นำเสนอดอกนี้ โอ้โห ฉัน อุ้ย อุ้ย ขาเป็นกิ่วเลย ปนอีกบ่อ้าย เดี๋ยวเอาไว้ก่อน ใจเย็น เดี๋ยว เนี่ย อุ้ย อิหยังน่ะ ข้อยบ่ได้ปลดปล่อยโดนแล้ว เอา ปล่อยออกซะซั่น ให้มันแล้วมันทั่วไป เอา เกี่ยวไปเลยครับ มื้อนี้พี่น้อง อุ้ย พี่ดอกหนึ่ง ไปเอาพุ่นก่อน อันพุ่นงาม เหยียบเห็ดซะล่ะ นำเสนอครับ น้ำตายางอยู่ จากเล็กไปหาใหญ่ โอ้ย โอ้ย ขี้เกียจขี้โกะมาเบิด โอ้ย เด้อ สาวนุ่ง จังบุญจังคุณ เฮ้ย ตกใจเบิด สวยน้ำพริก โอ้ย งาม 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 คัก คิ้วบาด เลือดซิบๆ อีกแล้ว เอ้ย น้ำแทง แล้ว หนึ่ง สอง สาม นี่ งามๆ ใส่ดอกน้ำเปิดออกขึ้นมือนะ กะปลาเพิ่นนวลละลาย กะใกล้ๆ บ้านเขาอยู่ ถ้าเฮามาถูกจังหวะ ก็สิได้เห็ดครับ มาบ่ถูกจังหวะกะมีแต่ดอกน้อยเอาบ่ได้ อันนี้ก็ผมก็สิขอเก็บแล้วพี่น้อง สาวเจ้ยเก็บมาหลายดอกแล้ว บอกว่าเธอเก็บมาหลายดอกแล้ว ผมก็สิขอเก็บนำแหน่ซั่นดอก เอา เต้นอีกแล้ว ตัดขากันเด้อแป๊บนึง นี่เด้อ นี่ ผมก็พยายามแพนกล้องให้วินหน่อยที่สุดครับพี่น้อง เอา แล้วก็เอามีดเคลียร์ออก ดอกงามๆ เลยเนาะ ดูอุ้มเดียวกัน แม่น เป็นหมู่ครับ เป็นหมู่ โอ้ย ขอบคุณครับ เอาเก็บเฮ้ย เบิ่งทีละพอยืด อธิบายว่างันกับมีดมาแล้วแหม ผมเก็บเห็ดอยู่ครับ อย่าฟ้าวเอิ้นเด้อ โอ้ ดอกนี้ได้โยกแล้ว ขวัญได้เก็บเห็ดดอกงามอีกแล้วครับพี่น้อง เห็ดไข่ขาว ป๊าด ตัวนี้พ่ออีแม่ ครับ ใจเย็น ใจเย็น โอ้ย หัก อันนี้บ่นำเอาดอกพี่น้อง โอ้ย ขา อุ้ย ขาตอง อ๋อ โอ้ย มาสิ หมุน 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 อุ้ย เดี๋ยว นั่นน่ะ นั่นน่ะ มา ขา ขายาวเกิน เกิน ป๊าด พี่ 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 จะเคลียร์ จะเคลียร์ ว้าว อย่าเคลียร์แฮง เดี๋ยวจะเคลียร์ละหามีหยังอยู่ซ่อนเร้น อย่าเคลียร์แฮง ขาแม่เอ้ย ขายาวตามกระตอง โอ้ย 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 หมดยัง อดใจปนบ่ได้ อยู่ข้างหลัง ไป นี่ล่ะ โอ้ย อีกแล้วแม่เอ้ย เลีย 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 เต็ม ครับ เธอไกลไป เดี๋ยวผมนำเก็บเองดอก บ่เป็นหยังดอก จังซี่เด้พี่น้อง หอม นี่แหละ พวกผมก็เก็บไว้กินจังซี่ล่ะ แซ่บ อุ้ย เห็ด สีแม่พี่น้อง สีเขียวทอง ทองอีกแล้ว ช่วงนี้หันไปไสมีแต่ทองกับทอง เปิดส่องใดส่องใดมี แต่ทองล้วนๆ โอ้ย เนี่ย ปูนดอกใหญ่ ไหน ดอกงุ่มเห็นบ่ ไหน ต้นหนาเธอพุ่นไหม นั่นไหม นี่แม่เห็ดไหม โอ้ยนะครับ โอ้ยน้ำ โอ้ย บ่ต้องนั่นแหม ใจเย็น ทอง สมบูรณ์แบบ น้ำ น้ำ ต้นบักนาวป่าบ่ บ่แม่น อันนี้บ่แม่นบักนาวป่า อันนี้น้ำอีหยังดอก น้ำคล้ายๆกระจับแหมพี่น้อง ไข่กระดุมเด้อนี่ ดอกบานก็สิบ่ใหญ่ เห็ดไข่กระดุม แล้วแต่หุ่นดอกว่า แม่น ไข่เขียว อุ้ยน่ะ ไข่ขาว ไข่โพน นี่ค่ะ บ่ บ่งาม มีปนอีกแล้ว ครกหนึ่งจ้ำแจ่ว อู้ แซ่บ ปลามา ตาเจ้าก็หาแต่ยาเนาะ หาตัว โอ้ เพราะว่าเจ้าของก็ปวดแอวปวดหลังจั่งซี้แหมพี่น้อง หมอยาใหญ่เอ้ย ก็หาสมุนไพรหมอยาแหล้วเนาะ หมอยาแต่บ่ได้กิน บ่ได้กินครับ กินแล้วก็คือพารา ก็ศึกษามานำอันยูทูบนี่แหละพี่น้อง เฮาอยู่ในวงการยูทูบ เฮาก็เบิ่งในยูทูบนำกันเองนี่แหละ ว่าต้นอันใดเป็นต้นยา ต้นใดเป็นต้นสมุนไพร นี่ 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 อันนี้ต้นป่น แม่น อีพ่อ สวยงาม หอมเห็ดไข่เน่าอยู่ไสวะ ตรงนี้ดอกแตกดอกนั่นแหละ ดังนี่บ่แม่น ดังดมไปดมมา แม่นอันนั้นก็เอาเกยแหละ กะท่านใดเคยหาเห็ดหรือว่าหาเห็ดจนชินแล้ว ดัง จมูกเฮานี่สิได้สัมผัสกลิ่นเห็ดโดยอัตโนมัติครับ ดอกเปียก เปลี่ยนหยังใหม่เบิดล่ะ มันก็ต้องเอาเสื้อผ้ามาเปลี่ยนนำล่ะพี่น้อง เพราะว่าเฮาหาไปหามาเสื้อผ้ามันเปียกเด้ แม่น เฮาก็ต้องเอาอันนี้ แม่น มันสิ เปลี่ยนกะตาใหม่จังซี่นะ มันคันเนื้อคันตัว เฮาก็เปลี่ยนเสื้อผ้าเลย ง่ายๆ ต้องเตรียมพร้อมครับ ออกป่า เอาเบิด สิกินได้ นี่ก็ได้ นี่ ว้าย นี่ ถ้าเพิ่นเอากระสอบไปใส่เอา เพิ่นก็เอาไปอยู่ เป็นหยังเฮาสิบ่เอาเนาะ เอาไปแกง เอาไปนั่นร่วมกันกับเพิ่นผู้อื่นนั่นก็ โอ้ย ว้าย เขาอันสองรองนี่ล่ะ โอ้ย ไปเรื่อยๆครับ ที่ ตูดๆ นะ เห็ด โอ้ย ถ่าน ถ่านใหญ่คือถ่าน ถ่านใหญ่นี่ ตุ่มๆ กำลังงามๆ เลย โอ้ย พอดีเลย เก็บเลย พี่ หน้าแลหน้าก่ำ มาพี่ นำตูดมาเลย หน้าแลครับ หน้าแลหน้าก่ำหน้าดำหน้ามุม แซ่บคือเก่า ตุ้มก่อน ตุ้มหน้าแหล่เลย ตุ้มหลังแหล่ เฒ่าบ่นี่ โอ้ย แต่แม่นเฒ่าคือเจ้าเนาะ โอ้ย ไอ้ขี้โพนสวด ขนดากลุก เห็นงูสิงโตส่ำแขน เจ้าหมานเนาะอ้ายเนาะ หมานตั๊ว ก็บ่อยากพ้อกันดอก เฮ็ดถ่าน เฮ็ดถ่าน คือ ก็บ่ได้ซังดอกครับ แต่ก็บ่ได้มักนะ จักสิว่าจั่งใดแม่นเนาะ เจ้านี่เนาะ ก็คนส่วนหลายล่ะไป บ่ได้ซังดอก แต่ว่าบ่มัก อุ้ย ปั่นหลังเตาเลย นี่พอดอกใหญ่ บ่เฒ่าเด้อนี่พี่น้อง บ่เลย บ่ได้เฒ่าเด้อนี่ โอ้ ตอนนี้ก็มาฮอดเฮือนแล้วค่ะพี่น้อง สิมาสรุปยอดอีกเทื่อนึงเนาะค่ะเนาะ นี่ หลังจากที่กินข้าวแล้วก็เข้าหาอีก ตอนแรกว่าสิมาเฮือนเลย พอดีว่าแฮงยังมีอยู่ นี่ ก็เลย นี่แหละ พอได้อันนี้อยู่ ได้หลายอยู่ นี่ สิเทบ่อ้าย หรือสิค่อยๆ เอาวาง ค่อยๆ เหรอเนาะ เทบ่ได้เด้ นะ ครับ อ่ะ พอสังเกตเอาใส่ถาดบ่เบิดดอก ค่อยๆ เอาออกเนาะ บ่เบิด บ่เบิด นี่ โอ้ พูด บ่แล้วง่ายดอกพี่น้อง ค่อยเอาออก ครับ เขาจะค่อยเทใส่อีกถาดหนึ่งดอก โอ้ ยังว่าสะอืดสะอ่อนครับ นี่ล่ะ เออ ย่างจ้ำน้ำปลาเนาะ แม่น แล้วก็อันตามด้วยอันบักพริก บักพริกจี้ บักพริกขวดแหม กินเป็นหน่วย เป็นหน่วยแหมเนาะ ครับ บ่าววิทย์ว่าอยากกินแบบนั้นแหละ นั่นล่ะ สาวจ้อยก็อยากกินจั่งซั่นแหม นี่แหละเมนูที่อุบไว้ จี้แล้วก็แบบเสียบไม้บักพริกอะนะ ย่าง ย่าง เสียบเป็นไม้ เห็ดก่อน เออ เห็ดก็เสียบเป็นไม้ บักพริกก็เสียบเป็นไม้จั่งซี้ เอาย่างหอมๆ แล้วก็จ้ำน้ำปลา แล้วก็ อุ้ย บ่ต้องปรุงแต่งอิหยังพี่น้อง ผงชูรสบ่ต้องโรย บ่ บักพริก ไอ้บักพริกจี่ แล้วก็เอามาจ้ำกะปิแหม อันนั้นก็แล้วแต่ เออ เนาะ อันนั้นก็สิคักอยู่ แม่น กินคือก๋วยเตี๋ยว โอ้ มา ก็แบบว่า มา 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 พี่น้อง มา มาเด้อ มาเด้อ แตกสวดมาซะละ บ่คู่แข่วกันนี่นี่ มา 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 มาอยู่ บ่มีผู้ใดมาดอก ก็ว่า แต่ตาโดยแล้วยังบ่มา มันจืนแล้วว่ะ อย่าว่าเด้อ อ่ะ สรุปส่ำนี้ล่ะค่ะพี่น้อง หมานอยู่นี่ อันนี้ก็เห็ดหนึ่งเห็ดแกงเนาะค่ะเนาะ เนี่ย คือเก่า แล้วเฮาก็แยกคัดไว้ แล้วก็สิ บ่แล้วไง แบ่งให้ นี่เด้ ผู้เฒ่าไปแกงนำแหน่ อันที่ ไปป่น หำฮ้อน อันนี้ บัว อันที่เขาหำฮ้อนบ่แม่นอันนี้ อันเดียวกะอันนี้ อีกอันหนึ่ง อันนี้ผมเห็นนี่ ติ เฮ้ย โอ้ จำได้อยู่ บ้านแล้วนะ เออ มันสัมผัสมือ มันเป็นไหน มันคุ้นมือบ่ บ่แล้ว เอ้า สรุปหมานแฮงสั่งอะ คัก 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 เอ้ย คัก คักของเขา ไป รอลุ้นมื้ออื่นเด้อค่ะเด้อ สิหมานบ่ อ้ายเจ้าก็เอาแต่งามๆ มาอ้าง ข้อยก็เลยบ่ได้อันนี้จักเทื่อ ข้อยสิไปอาบน้ำ ส่ำนี้ล่ะค่ะ สวัสดีค่ะ สวัสดีครับ พูดบ่งามเลย เอาอีกล่ะ